안녕하세요, 보리보리 건강의 보리입니다. 허니 꿀에 대해서 한번 알아보도록 하겠습니다. 동의보감에요. 꿀은요 혈당의 농도를 조절해주고 피로를 없애주고 불면증, 신경통, 관절염과 같은 각종 염증에도 아주 좋다고 나와 있으면 지금부터 꿀이 어디에 좋은지 제가 낱낱이 알려드리도록 하겠습니다. 자, 여러분 이 꿀 먹을 때 주의할 점이 있습니다. 만 1세 이하의 유아 애들에게는 절대로 먹여서는 안 돼요. 왜냐하면 이
꿀에는요 보틀리누스라는 식중독균이 들어있습니다. 이 균이요 아이들의 장 내에 들어가면요 독소를 발생해서 아이들 건강을 해칠 수가 있다고 하니까 절대로 먹으면 안 됩니다. 성인 기준으로 2-3큰술 드시고요. 아이들은 3분의 2 정도 먹이면 되고요. 당뇨병이 있으신 분들은 그냥 뭐 한 수저 요 정도 드시면 혈액순환에도 좋고 아주 좋다고 합니다. 그러니까 그거 꼭 잊지 마시고요. 좋아요, 구독 눌러주세요. 헤이 너도 한번 말해줘. 좋아요. 좋아요, 구독, 알림 설정.